އެއީ 1859 ވަނަ އަހަރުގެ ޖޫން މަސް. އުތުރު އިޓަލީގަ އަސްގާޑިޔަލެއް އުނދަގޫ ހާލެއްގަ ދަތުރު ކުރޭ. ގާފިލާގަ މުހިއްމު ވިޔަފާރި ދަތުރެއް ކުރަމުން ގެންދިޔައީ ޖެނީވާގެ ރައްޔިތެއް ކަމަށްވާ އޮންރީ ޑުނޯންޓް. އޭނާ ދިޔައީ ފްރާންސްގެ ވަރުގަދަ އެމްޕެރަރ ނެޕޯލިއަން ތިނަކާ ބައްދަލު ކުރަން. ވަރަށް ކައިރީގަ ނެޕޯލިއަންއާ ލަޝްކަރު ތިބިކަން ޑުނޯންޓަށް އެނގޭ. ޑުނޯންޓަށް އިނދެވުނީ ހަނގުރާމައިގެ މައިދާނުގެ މެދުގަކަން ކުއްލިއަކަށް އިޙްސާސްވި. ޑުނޯންޓް ބިރުގަތް. އާއްމުކޮށް މަޑުމައިތިރިކޮށް އޮންނަ ސަލްފަރީނޯ އަވަށް ބޭރުގަ ފްރާންސާ އޮސްޓްރިއާގެ ލަޝްކަރު ވަރުގަދަޔަށް ތަޅާފޮޅަނީ. އިރު އޮއްސުނުއިރު އެތައް ހާސް ބަޔަކު މަރުވެފަ، އަނެއްބަޔަކު މަރުގެ ތުންފަތްމަތީގަ، އަދި އަނެއްބަޔަކު ޒަޚަމްވެފަ ތިބި. ސިއްހީ އެހީތެރިންނަށް އެހީތެރިވެވޭ ވަރަށްވުރެ ހާލަތު ބޮޑު. ވަރުބަލިވެ، ލޭން ތެމިފޯވެފައިވާ ހަނގުރާމަވެރިން އެވެރިންގެ އަމިއްލަ ފުރާނަ ސަލާމަތްކޮށް، އެބަޔަކު އެބައެއްގެ ލަޝްކަރަށް ރުޖޫޢަވުމަށް މަސައްކަތްކުރޭ. ޑުނޯންޓް އެހެން ހުރިހާ ކަމެއްގެ މަތިން ހަނދާން ނެތުނު. އެހީގެ ބޭނުން ވަނީ ވަރަށް ބޮޑުވެފަ. ހާލުގަ ޖެހިފަވާ މީހުންނަށް އުނދަގޫ ނުވާނެ ގޮތެއް ކަމަށް ބަލާ، ފައްޅިއެއް ވަގުތީ ހޮސްޕިޓަލަކަށް ބަދަލު ކުރި. އަވަށުގެ އަންހެނުންނާ ހަރުމީހުން ހާލުގަ ޖެހިފަވާ މީހުންނަށް ވެވެން އޮތް އެހީއެއް ވުމަށްޓަކާ ޑުނޯންޓާ ބައިވެރިވި. ފަރަންސޭސިންނާ އޮސްޓްރިއާ މީހުންނަށް ތަފާތު ކުރުމެއް ނެތި އެހީވި. އެމީހުންގެ އާއިލާތަކަށް ފޮނުވަން ބޭނުންވާ ފަހުގެ ވަސިއްޔަތްތައް ވެސް